చూడండి, నేను పెట్టుకున్న స్టడ్స్ చూడండి, పగడం. మీకు ఏదైనా పగడం బీడ్స్ నెక్ పీస్ అలా ఉంటే పేరప్ చేసుకోవచ్చు. ఇవేంటంటే సీజర్ స్టోన్ పగడమ్స్, చాలా షైనింగ్గా ఉంటాయి. ఒక్కసారి చూసుకోండి. బ్యాక్ వచ్చేసి పుష్ బ్యాక్స్తో వస్తుంది, చాలా అందంగా ఉంటుంది. ప్రైస్ వచ్చేసి ఓన్లీ స్టార్ట్స్ ప్రైస్ మ్యామ్ నేను చెప్పేది. ప్రైస్ వచ్చేసి 599 రూపీస్ ఫ్రీ షిప్పింగ్. అలాగే నేను పెట్టుకున్న నెక్ పీస్ కావాలన్నా చెప్పాను కదా, ఇది పెండెంట్ అండి. చిన్న చిన్న పెండెంట్స్ని మనం హ్యాండ్మేడ్తో చేయించాము. ఒకసారి చూసుకోండి, ఇలా ఈ పెండెంట్ స్పెషాలిటీ ఇలా చేయించి మేక్ చేయించాము. మామూలుగా ఈ స్టోన్ పెండెంట్ రాదు, ప్లెయిన్ ఎక్కడైనా దొరుకుతుంది, కింద కాసు ఎక్కువైనా ఎక్కడైనా దొరుకుతుంది. బట్ ఇది డిజైనర్ కాన్సెప్ట్లో పెండెంట్ విత్ కాసు చేయించాము. చాలా అంటే చాలా బాగుంది. కావాలి అనుకునే వాళ్ళు బుక్ చేసేసుకోండి. ప్రైస్ వచ్చేసి ఇప్పుడు వచ్చేసి 599, ఇది వచ్చేసి 950 రూపీస్ ఫ్రీ షిప్పింగ్. థ్యాంక్ యూ.